야 너 쑥대머리 아냐? 아 너무 좋아하지 너무 슬퍼 진짜 진짜 슬퍼 진짜 슬퍼 내가 만일 님 못 본 채 옥중고 언니 되고 지면 무덤 앞에 선 난 돌은 망부석이 될 것이요 무덤 근처 선 나무는 상사목이 될 것이니 생전사후 이 원통을 알아주리가 니 있으란 말이냐 쑥대머리 귀신 영영 정마고 방에 잔 자리여 생각나는 것은 이뿐이라 보고 지고 보고 지고 보고 지고 보고 지고 쑥대머리 쑥대머리 끝 사계를 국악버전으로 아이 나이트 이거 국악을 국악처럼 부르는 것도 어려운데 이 가요를 국악처럼 섞일 것 같지 않냐? 가요로 불러다가 국악으로 불러다가 그치 다들 진짜 기대하고 있을거야 푸시 하나씩 챙기세요 푸시 하나씩 챙기세요 슬 아 안돼 릴렉스 웃지마라 웃지마라 진짜 미치겠네 다 적막한 두려움 속에 겨울 얼구 너를 놓치고 말겠지 널 그리면서 매일 울며 보내겠지 겨울 눈을 뜨고서 너를 보내면 나는 어쩌면 나는 어쩌면 나는 어쩌면 하루도 못살 것 가서 이제 날 하루살이 하루하루 내일도 이제 너를 사랑해 사랑했던 오늘만을 살고 내게 웃어준 네 얼굴을 그리다 사라지겠지 어둠 속으로 야 이게 뭐야? 너무 어려워요 하는데 와 목에 피나는 줄 알았어 이게 뭐야? 목이 간질간질한게 야 이건 아니다 이건 아니다 잘해서부터 아니야 아니야 이거는 일단은 삭의 후렴까지는 어떻게 하겠거든요 근데 벌스가 너무 웃겨 여러분들 팝송을 국악으로 이거 발음을 어떻게 국악으로 해? 와 미치겠네 I'm a red and fresh rose walker I had to ask care of this but you believe the one 아이 씨 이거 뭐야 하하하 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 감사합니다.